हेलो यूट्यूब मैं संजय बुढ़ागोहें और आपलोल आसामीज फिटनेस एंड ट्रेवल जीत लास्ट भिडियो आपलोल देखा पाले जो मैं तीनचुकिया टू पासीघाट के पालू और बा सुमतरी बैको लग पालू। सो आज भिडिओ आम स्टार्ट कर पासीघाट टू इंकियंग। सो बोलो आज भिडिओ आम स्टार्ट करूँ यार। ब्रेकफास्ट कर देखा पासे আপোনালোকে পাচিঘাট আৰু হয়তো মোৰ যদি আপোনালোকে ভিডিঅ' যিবিলাক আগতে চাইছে তেন্তে পাচিঘাট টাউন বহুত বাৰ দেখা পাইছে। আৰু এখন অৰুণাচলৰ এখন ডাঙৰ টাউন, যিহেতু ইটানগৰ কেপিটেল হয় অৰুণাচল, কিন্তু পুৰণা টাউন হয় পাচিঘাট। ইটানগৰতকৈ পুৰণা টাউন হয় পাচিঘাট। পাচিঘাট এক এটা টাউন হয় যাতে আপো সব কুছ মিল যাতা হয়। ইউ ক্যান ফাইন্ড মলস, বাইক বগেরো কা শোরুম, এভরিথিং। के लिए भी चुना गया था बट अभी तक हुआ नहीं है। काफी तक स्मार्ट सिटी मोटर बहुत गया। बरखुण दिया ना बट बरखुण दिए दिए पड़े सा मार्केट पासीघाट टाउन पार होने के बाद यहाँ हम रुके थे और फिर यहाँ से निकलेंगे इंकियोंग की ओर। वैसे तो 3 घंटे का रास्ता है बट हम रुक रुक के जाएंगे और मौसम तो अभी थोड़ा सा खुल गया है वैसे तो यहाँ से फिर हम निकलेंगे इंकियोंग। 3 महीने बाद मैं निकल रहा हूँ রাস্তা ভাল পাম, রাস্তা ভাল পাম, ভিউ ভাল পাম, কমান তো বসুমতারি ভাইনে বলা থাকে কি দো রাস্তা হ্যাঁ शॉर्टकट भी है 123 किलोमीटर और एक है 167 किलोमीटर। तो हम तो निकले हैं और 167 किलोमीटर हम कवर करेंगे। 167 किलोमीटर है अभी कम आई तो ये तो उलाई आई तो अलग एडवेंचर कोई कम लगे समय तो अलग बेची लगा कुल कथा ना 167 किलोमीटर कवर कर पासीघाटर पर এয়া মাজতে ৰখিব লগা হৈছে যিহেতু লেণ্ডশ্লাইড হৈ ৰাস্তা বনাই আছে। লেণ্ডশ্লাইড হৈ গৈছিলে আৰু কিমান দেৰি লাগিব নাজানো। এইখিনিতে আমি গম পালোঁ যে 1:30 বজাত খুলিব আৰু এতিয়া সময় হৈছে 12:15। 1:30 বজাত ইয়াত খুলিব। চুলি দেখিছে অৱস্থা বহুত বেয়া, হেলমেট পিন্ধি আৰু 167 কিলোমিটাৰ
ডিসিশন তো বহুত বেয়া ডিসিশন হৈ গল ইয়াত নে কি কোৱা ব্ৰো কি কোৱা 167 কিলোমিটাৰ তো বহুত বেয়া ডিসিশন হৈ গল বেয়া ডিসিশন হৈ কিন্তু স্টিল কি কম আৰু দুটা ৰাস্তা গম পাম আহতে ইফালে আহিলো যোৱা দিনা বেলেগ এটা ৰাস্তা দি যাম দুটা ৰাস্তা চিনি পাম সো এইখিনিয়ে এনেকুৱা দেখিছে ৰাস্তা এই ডেৰ ঘণ্টা আমি ৰখিব লাগিব আৰু এইবিলাকে এডভেঞ্চাৰ ৰাস্তা ক্লিয়াৰ হৈ গল এক ঘণ্টা ৰখিছোঁ এক ঘণ্টা ৰখাৰ পিছত ৰাস্তা ক্লিয়াৰ হৈ গ'ল আৰু বৰা হি খতৰনাক তাৰ ৰাস্তা আৰু ইয়ে লাগতা হে ৰাস্তা বন ৰা তাই যে ৰাস্তা বনি আছে আৰু ব্ৰিক্স বহুত ব্ৰিক্স বর্তমান পাঙ্গিনের পৰা আহি আমি ইয়াত 61 কিলোমিটার বুলি কয় 61 কিলোমিটার ইয়াত এখন হোটেল আছে হোটেল চিয়াং লাইন হোটেল এখন চিয়াং লাইন হোটেল তো আমি ইয়াত ভাত খাবলে ৰখিছোঁ সময় 4টা বাজিলে কিন্তু যেহেতু মাজত একো হোটেল পোৱা নাছিল তো গতিকে ইয়াতে ৰখিছোঁ কৈছে ভাত আছে বুলি সোমাই যাওঁ বেছি সময় নষ্ট নকৰোঁ আৰু কি কি আছে সুধু কৈছোন লগাই দিয়া থালি লগা দিছে এখন ইয়াতে থকা 61 কিলোমিটাৰ থকা লাইন হোটেল ইয়াতে সোমাইছো তো 61 কিলোমিটাৰ মে হাম লোক ৰুকে হে অৰ ইয়া লাঞ্চ কৰেংগে সময় তো পাৰ হৈ চুকে হে 4 বাজ চুকে হে কিউ বসুমতাৰী ভাই অৰ কিতনা টাইম লাগেগা और यहाँ से 58 किलोमीटर 58 किलोमीटर है ना यहाँ से और खाना खा के फिर हम निकलेंगे फटाफट टाइम वेस्ट नहीं करेंगे ना यहाँ थाली तो से हमार सब्जी दाल और चिकन चिकन थाली 200 ना मतलब ना 200 और खाई साम तारपिसत আমি যাম ইয়াৰ পৰা ইংকিয়ং দিদি এ ইংকিয়ং কিধৰ চাই যায়গা ওপৰ চাই এই জায়গাটো এই ৰাইট ঠিক আছে থেংক ইউ সময় হৈছে 6:45 6:45 গধূলি হৈ গ'ল ইংকিয়ং পাওঁতে আৰু আমি এখন হোটেল লৈছোঁ ইয়াত হোটেল কেলিফৰ্ণিয়া আৰু বিৰাটে নীট এণ্ড ক্লিন ঠিক আছে আমি মই বাইকখন পাৰ্ক কৰিলোঁ তাৰপিছত আপোনালোকক মই আমাৰ ৰুম টুৰ এটা দি দিম যিটো আমাৰ ৰুম লৈছোঁ ইয়াত চ' দিছ ইজ আৱাৰ ৰুম ইয়ে আমাৰ ৰুম হে আজ ৰাত কে লিয়ে কিয় অমিত ভাই তো ইয়ে হমনে কিতনা পে কিয়া 1200 ফর টু বেডস পার নাইট আগর ইংকিয়ং এক ছোটা সা জায়গা হে হরু জায়গা হয় তো আপনার ইয়াতকে বেস্ট প্রাইস আর না পাবো আর ইয়াত তো না কি কোয়া বহুত কম দামতো পাবো 2300 কিন্তু অবস্থা বহুত বেয়া যেহেতু আমি বুকিং করা নাছিল এটো এটা রুম আছিল আর আমার ভাগ্যত আছিল हम लोग का नसीब में था तो ये हमें रूम मिल गया 1200 रुपये में तो यही है
हम लोग का रूम आज हमने काफी देर कर दिया आते आते, और बीच में कुछ छोटा मोटा लफड़ा भी हो गया था। क्यों दारू पांचू ने अमित भाई को भी पकड़ लिया था, मुझे भी पकड़ लिया था, लेकिन हमने वो ज्यादा ध्यान नहीं दिया और हम वहां से वापस आ गए थे। আমি তারপরা ওলাই গুছি আহিলো, যেহেতু মদ খোৱা মানুহৰ লগত বেছি কথা পাতি লেকচাৰ মাৰি লাভ নাই আৰু দেৰিও হৈ গৈছিলে, সো সেইটো কাৰণে অলপ আমাৰ দেৰিও হৈ গ'ল আহোঁতে আহোঁতে। সো আজি ভিডিঅ'টো ইমানখিনি আছিলে তিনিচুকীয়াৰ পৰা ইয়ংকিঙলৈ, আৰু কাইলৈ আমি আকৌ নতুন জাৰ্ণি ষ্টাৰ্ট কৰিম ইয়ংকিঙটো টুটিং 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 যাব तो एक और बंदा हमें साथ में मिल गया है, तो वो भी हमारे साथ कल ज्वाइन करेंगे। तो बढ़िया बात है, तो यही था आज का वीडियो, और कल से फिर मिलेंगे, कल फिर मिलेंगे, कल या फॉलो अप अभी नेक्स्ट वीडियो फ्रॉम मिंग्योंग टू टुटिंग।